พี่น้อง มื้อนี้มาฟังคิวงานการแสดงหมอลำคณะเสียงอีสาน พี่น้องเอ๋ย เดือนเมษายน วันที่ 1 ว่างติดต่องานได้นะ โอ้ย ติดต่อบ่ทันแล้วเนาะ มันสวยแล้ว มันค่ำแล้ว วันที่ 2 ก็แล้วกัน ไปงานวันคึดฮอดกรมหลวงสรรพสิทธิประสงค์ อยู่ลานศาลากลางหลังเก่า อำเภอเมือง จังหวัดอุบลราชธานี ชมฟรี วันที่ 3 ว่าง วันที่ 4 คอนเสิร์ตการกุศลแหล่งเรียนรู้และพิพิธภัณฑ์ภูมิปัญญาท้องถิ่น บ้านโคกเจริญ ตำบลศรีสุข อำเภอศรีชมพู จังหวัดขอนแก่น วันที่ 5 ถึงวันที่ 9 นี่ว่าง วันที่ 11 งานผ้าป่าสามัคคีเพื่อการศึกษาโรงเรียนบ้านนาเซ แสงวิไล บ้านบ่าเซ แสงวิไล ติพี่น้อง ตำบลสามัคคี อำเภอเลิงนกทา จังหวัดยโสธร โอ้ย ตัวหนังสือวัยรุ่น ข่อยละอ่านบ่ออก วันที่ 11 บ้านสว่าง หนองผักไหม ตำบลทุ่งสว่าง อำเภอวังหิน จังหวัดศรีสะเกษ วันที่ 12 งานผ้าป่าสามัคคีสงกรานต์และนมัสการหลวงปู่สอน บ้านเปื่อย ตำบลพรหมสวัสดิ์ อำเภอพายุ จังหวัดศรีสะเกษ อู้ อยู่ศรีสะเกษ สองมื้อรวด วันที่ 13 งานฉลองศาลาการเปรียญ วัดโคกลี่ โคกสำราญ ตำบลหนองจิก อำเภอบรบือ จังหวัดมหาสารคาม วันที่ 14 งานผ้าป่าสามัคคีวัดบ้านโพธิ์ ตำบลบ้านโพธิ์ หนองบัว จังหวัดศรีขอรภูมิ วันที่ 15 งานนมัสการหลวงพ่อพระไลติ วัด โอ้ย หลวงพ่อพระใส โอ้ย ตัวหนังสือวัยรุ่นจังสู ขออนุญาตบาดคำเด้อ สาธุ ผู้ข้าอ่านผิด งานนมัสการหลวงพ่อพระใส อำเภอเมือง จังหวัดหนองคาย วันที่ 16 งานฉลองอุโบสถปิดทองลูกนิมิต วัดโพธิ์ โอ้ย เนาะ วัดโพธินิมิต บ้านสงัด ตำบลท่อธรรม อำเภอเมืองบึงกาฬ โอ้ย เอาตัวหนังสือธรรมดาซะเถาะ อย่าเอาตัวหนังสือวัยรุ่นและเถาะ มันอ่านยาก วันที่ 18 งานบุญประจำปีวัดโพธิลาราม บ้านท่าโค อำเภอท่าไคหรือท่าโคบุ สระโอ สระไอ ไปนำกันเอาโลด ตำบลบึงกาฬ อำเภอเมืองบึงกาฬ วันที่ 19 ว่างงาน วันที่ 20 เดินทาง 21 ฮอด 25 รอยืนยันสถานที่ 26 เดินทาง 27 วัด บัดนี้เนี่ย วัดดอนเย็นติ หน้าพุทธพรหมวิหาร ตำบล โอ้ย อำเภอเมืองหนองคาย 28 ฮอด 29 ว่าง 30 งานบุญประจำปี วัดโลกไชย ตำบลโนนขวาง ตำบลนาโพธิ์ โอ้ย วัดอีหยังเนี่ยพี่น้อง วัดโลกไชยโนนขวาง ตำบลนาโพธิ์ อำเภอเมือง โอ้ย ตัวหนังสือนะ อย่าเอาสู่เอาไฟล์วัยรุ่นหลาย เอาไฟล์ธรรมดาให้ผู้เฒ่าอ่านง่ายแน่เด้อ บักหล่าเอ๋ย คำแพงอีพอ ตัวหนังสืออ่านยาก พ่อใหญ่อึ่งแฮงเฒ่าแล้ว อ่านหนังสือ ตัวหนังสือวัยรุ่นบ่เป็น อ่านผิดขออนุญาตบาดคำเด้อ ผู้ใดวัยรุ่นไปส่องเบิ่งเอา ข้อยสิเอาอันนี้ไว้ในเม้น แล้วให้ซุมเจ้าไปอ่านใต้คอมเมนต์เด้อ ว่าบ้านใดเป็นบ้านใดแน่ ลางเทื่อข้อยก็อ่านผิดอีหลี ข้อยผู้เฒ่าแล้ว อ่านตัวหนังสือวัยรุ่นบ่เป็น เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ